ก่อนอื่นสวัสดีพี่น้อง ไปช้อปปิ้งตลาดมาแล้ว ซื้อของกินมา อยู่ในตลาดบ่ได้ถ่ายให้เบิ่ง เพราะว่าเกรงใจฝรั่งอะนะ เขาคือเขาเบิ่งหน้านะ เฮาละอายนะ ข้อยก็เลยบ่กล้าถ่าย ข้อยไปมาแล้วก็เอามาถ่ายพวกเจ้าเบิ่ง เดี๋ยวเด้อ สิไปเก็บของเลยว่าได้หยังมา ขั้นแรกอะ อันนี้ก่อนเนาะ เดี๋ยววางไว้นี่ก่อน เอาพวกเจ้าเบิ่งมาเนี่ย โอ๊ย เมื่อย เดี๋ยวนะ มาแล้วพี่น้อง ไปช็อปเบิ่งแต่ละอย่างเนาะ บ่ได้อิหยังมาเด้ โอ้ย ก่อนอื่น โอ้ย เอาแว่นตาออกก่อน ก่อนอื่นเนาะ โอ้ย เสื้อยังบ่ได้แก้ซับ จักหน่อยสิแก้เนาะ ก่อนอื่นได้อันนี้ อันนี้เอาไว้ใส่บัดเฮาไปขี่โยนน่ะนะ ขี่โยนไปเที่ยวนะ มันเห็นของ ได้มาสองอัน ใส่เกียร์สอง แล้วก็ได้ผ้าตัวนี้จะเอามาไว้เช็ดโต๊ะเช็ดหยัง ก็ได้ผ้าเช็ดหน้า ผ้าเช็ดหน้าผืนใหญ่ๆ ซื้อผ้าเช็ดหน้ามาสี่ผืน หนึ่งผืน สองผืน สามผืน สี่ผืน ได้ผ้าเช็ดหน้าสี่ผืน มาวางไว้นี่ก่อน จักหน่อยจะเอาไปซัก แล้วก็ได้อันนี้ เอาไปใส่ละอันหนึ่ง เอ้า อันหนึ่งไปใส่ละ อันนี้จะเอาไปหยิบใส่ตีนผ้ากั้งอะนะ ผ้ากั้งเฮาหยิบใส่อะนะ แล้วก็ได้ขวดแบบนี้ เอามาไว้บัดเฮาขี่โยนนี่หยังนะ เอาใส่ของ แล้วก็ได้กระจาดนี้ กระจาดนี้ข้อยเห็นเขานึ่งข้าวเหนียวนะ ข้อยก็ลองซื้อจะเอามานึ่งข้าวเหนียวเบิ่ง นะ ครบแล้วกัน แล้วก็ไปได้น้ำ ได้นมนี่เด้ ได้นม แล้วก็ได้น้ำนี่ เบียร์ขวดใหญ่ก็กินบ่เบิด ซื้อขวดน้อยเวลาเฮากินกับแกล้มกับปลาอีหื้อแม่นหยังนะ แล้วก็ได้น้ำ ได้น้ำสองตุกมานี่ เอาลงก่อนนะ ไปตลาดก็เมื่อยๆ เด้พวกเจ้า เมื่อยไปแล้วยังบ่พอ มาเก็บอีก เดี๋ยวนะ โอ้ ข้อยก็หิวน้ำเลยพวกเจ้า ข้อยจะเฮ็ดกาแฟกินอยู่ เดี๋ยวเอาของพวกเจ้าเบิ่งก่อนเนาะ ว่าเขาได้หยังแหน่ เอา ข้อยเปิดอีหยังฟังนี่ก่อนเนี่ย ฟังก่อน สวัสดีครับอาจารย์ ได้บักเกี้ยงมาพวกเจ้า นี่ ได้บักเกี้ยง เอาก็ซีๆ มันบาดล้างมือก่อน เด้ ข้อยเห็นมา ตามร้านบักเกี้ยงนี่โล 4 เหรียญเด้ 3 ยูโร 99 เด้ มันมาลดเหลือยูโร 99 ข้อยซื้อมาเห็นบ่ โลละ 80 บาท นี่ ส้มนี่โลละ 80 บาท สีมันหวาน โอ้ คือสีหวานบักเกี้ยง หวานหวาน ก็สิบ่ได้กลับไปเอาอีกแล้วเนาะ 5 โลนี่ซื้อมานี่ 5 โล เซ็งกิโล อันนี้เนาะ เดี๋ยวเก็บ ได้กุ้ง อันนี้มันกุ้ง เขาจะเอามาเฮ็ดอันฟองดูกินนะ แล้วข้อยบ่เฮ็ดดอก เขาจะเอาไปบ้านหมู่ บ้านหมู่อันฮักแพงกันคนไทยนะ เขาจะเอาไปเฮ็ดกินที่บ้านลาว ไปเฮ็ดเอาอหย่างก็สุกี้บ่ กิน ตัวใหญ่เด้ นี่ แล้วก็ได้นี่ เม็ดมะม่วงหิมพานต์ อันนี้นี่ 10 เหรียญ 9 เหรียญ 99 บาท อันนี้เจ๊กระเบื้องเท่านี้ 400 บาท เอาไปลองซิมมันเป็นไง ข้อยมักกินวะ แซ่บ แล้วขนมนี่ถึงลูกกาแฟ อันนี้เวลากลางแลงเขาบ่กินข้าวหลายนะ เวลาเขาอยากเขาก็เอามากิน มีเยอะเลย เข้าห้องน้ำดีดี อีกเม็ดมะม่วงหิมพานต์ที่บอกเคยแซ่บมาสุ่มๆ นะ โอ้ย ทุกเทื่อเขาไปตลาดนะ เขาซอกซี้นนี่บ่ค่อยมี เขาได้ซี้นเนี่ย 15 เหรียญ 15 เหรียญ แกงโซโฮ ภาษาฝรั่งเขาเอิ้นว่า 15 เหรียญ แกงโซโฮ เอามาลามอันนี้ก็เฝอละ ที่เอามาเฮ็ดเฝอน่ะ หรือว่าข้าวปุ้นหน่อไม้พวกเจ้า เลือดไก่ ที่เอามาเฮ็ดลาบ ได้หัวใจนำ มาเฮ็ดลาบ ได้ขนมนี่มานำ เห็นบ่ เสี่ยวข้อยจ่อยได้ เห็นแล้วเจ้าข้อยคนมักกินขนม แซ่บ ผัวเขาแล้วว่าก็กินตลอด บ่เอาซุปเปอร์ปลา แล้วเนี่ย เหลือสิบ่มีบ่อนไว้แล้วเนาะ ได้บักแตง ระยะนี้บักแตงแพงหน่อยหนึ่ง หน่วยโอโลปลาย ตามหลักไปซื้ออยู่เยอรมันมันมีเท่าไหร่หนึ่ง ตอนมันบ่แพง คือ 30-40 40p หนึ่งน่ะ ได้อันนี้ ได้หัวหอม จะเอามาเฮ็ดแจ่ว เอามาเฮ็ดแจ่วบักเล่น ได้อันนี้ ข้อยก็มักกินอันนี้ เขาเอิ้นอีสังพุ้นล่ะ แต่ก็แซ่บ มันคล้ายๆคือพิซซ่าแหละ แล้วก็ได้ผักเขียว อันนี้ข้อยก็มักกินกับสลัดก็ อันนี้ก็ของผัวข้อยแล้วมักกินอันนี้ อีหยัง เม็ดมะม่วงหิมพานต์รุ่นนี้บ่แซ่บปะ แพงก็แพง ก็จืด ได้บักพร้าว เวลาเฮาต้มยำกุ้งอะนะ เฮาไปไขเป็นป่องใส่มันยากหลายโพด บ่ บีบอันนี้ใส่เรียบร้อย บักพร้าว ได้บักเขือ ข้อยสิมาเฮ็ดยอบักเขือนี่มีสามคน สิมาเฮ็ดยอบักเขือ ซื้อซี้นไก่อีก จะเอามาปิ้ง ปิ้งใส่หัวสิงไค เมื่อยพวกเจ้าไปตลาด เพราะว่าในส่วนมากสิขี้คร้านไปตลาดเลย คันข้อยให้ผัวไปซื้อแล้วก็บ่ฮู้ซื้อนะ สลัดนี่แซ่บพวกเจ้า แล้วก็น้ำเน่าอีกแล้ว สลัดนี่ ไก่ที่มาสั่งแต่ หมดแล้วพี่น้อง บัดนี้สิเมี้ยนข้าว ขอเฮ็ดกาแฟอีกเนาะ ขอเฮ็ดกาแฟ มันจะกินกาแฟยัง ชาวโลกในประเทศไทยที่เป็นลูกศิษย์อาจารย์ ได้เข้าใจหลักธรรมของพระพุทธเจ้าเหมือนอาจารย์ครับ เฮ็ดกาแฟนะพี่น้อง โอ้ย ขอโทษเด้อ เมี้ยนผิวนิดหนึ่งก่อน เครื่องที่ได้พี่น้อง สิให้เบิ่งเด้อว่าได้หยังแหน่ อ่ะ นี่เด้ ให้พวกเจ้าเบิ่ง ซื้อหยังมาได้เดี๋ยวนี้ โอ้ โอ้ ตายละ ผมไม่ขอเงินพ่อแม่ครับ ผมเก็บ อ่ะ แล้วก็นี่ได้น้ำ สองคนกิน สองผัวเมีย ดีใจได้บักเกี้ยงพี่น้อง ไปซีน ขนมก็มี มันกินบ่เบิด กินเบิดอะไรบ่ เดี๋ยวนี้แซ่บกว่า ตัวนี้บ่ปานใดว่าก็ เต็มกระปุกพอดี หมากนี่ก็ดี หมากนี่มันหมากอีหยังวะ คนแขกขาวเขามักกินกับน้ำชาน่ะ หมากนี่ จะกินกาแฟให้ ตีให้กาแฟกันพี่น้อง แล้วล่ะ โอ้ อ้ย มีแฮง มีแฮงนี่เนาะ ขนม แซ่บ แซ่บ มีแฮง เอาเด้อพี่น้องเด้อ เจอกันคลิปหน้า อันนี้ บ๊ายบาย